విమానయాన సంస్థ ఎయిర్ ఇండియా కళ్లు చెదిరే ఆఫర్ ప్రకటించింది. 96 హవర్ సేల్ పేరుతో విమాన టికెట్లపై భారీ డిస్కౌంట్లు ప్రకటించింది. కేవలం బస్ టికెట్ ధరకే విమానంలో ప్రయాణించే అవకాశం కల్పిస్తోంది. ఈ క్రమంలో ఆఫర్ ఎప్పటి వరకు ఉంటుంది అనే పూర్తి వివరాలు తెలుసుకుందాం. విమాన ప్రయాణికుల సంఖ్య గణనీయంగా పెరిగినా ఇంకా చాలా మంది విమాన ప్రయాణానికి దూరంగానే ఉండిపోతున్నారు. టికెట్ రేట్లు చూసి చాలా మంది రోడ్లు, రైలు మార్గాల ద్వారా ప్రయాణాలు చేస్తుంటారు. అలాంటి వారికి ఓ బంపర్ ఆఫర్ అందుబాటులో ఉంది. కేవలం బస్ టికెట్ ధరకే విమానంలో ప్రయాణించవచ్చు. అది కూడా అందరికీ ఎంతో ఇష్టమైన ఎయిర్ ఇండియా విమానంలో. దేశీయ దిగ్గజ ఎయిర్లైన్స్ ఎయిర్ ఇండియా తమ ప్రయాణికుల కోసం కళ్లు చెదిరే ఆఫర్ ప్రకటించింది. టికెట్ ధరలపై భారీ డిస్కౌంట్ ప్రకటించింది. టాటా గ్రూప్ ఎయిర్ ఇండియా కంపెనీ తక్కువ ధరకే విమాన టికెట్లు అందిస్తోంది. మీరు ఒక్కసారైనా విమాన ప్రయాణం చేయాలనే ఆలోచనలో ఉంటే వెంటనే ఈ డీల్ సొంతం చేసుకోవచ్చు. ఎయిర్ ఇండియా ప్రత్యేకంగా 96 గంటల సేల్ నిర్వహిస్తోంది. ఆగస్టు 17 నుంచి అంటే ఇవాళ్టి నుంచే ఈ స్పెషల్ సేల్ ప్రారంభమైంది. నేటి నుంచే ఈ డిస్కౌంట్ ఆఫర్ టికెట్ ధరల సేల్ లభిస్తోంది. ఇందులో భాగంగా మీరు దేశీయ విమాన ప్రయాణం, ఇంటర్నేషనల్ విమాన ప్రయాణం రెండింటిపైన డిస్కౌంట్ పొందవచ్చు. ఎయిర్ ఇండియా 96 హవర్ సేల్ లో భాగంగా మీరు 1470 ప్రారంభం ధరకే విమాన టికెట్ పొందొచ్చు. దేశీయ విమాన ప్రయాణానికి ఈ రేటు వర్తిస్తుంది. వన్ వే ఎకానమీ క్లాస్ ప్రయాణానికి ఈ రేటు ఉంటుంది. అదే మీరు బిజినెస్ క్లాస్ ప్రయాణానికైతే 10,130 నుంచి ధర ప్రారంభం అవుతుంది. ఎయిర్ ఇండియా వెబ్సైట్